우리는 못하고 하기 싫은 걸 할 때만 동기부여를 찾습니다. 유튜브 보면서 치킨 먹을 동기부여가 필요한가요? 롤 한 판, 술 한잔 하는데 동기부여가 필요해요? 그냥 하죠. 무언가 원하는데 그걸 위한 노력은 하기 싫을 때, 해야 하는 게 있는데 미루고 싶을 때, 노력할 동기가 없음을 아쉬워하고 당장 실행하지 않고 노력하지 않는 것에 면죄부를 줍니다. 그게 습관이 되면 패배주의로 빠지기 쉽죠. 내가 머리만 좋았어도 공부 열심히 할 텐데, 내가 피지컬만 좋았어도 운동 열심히 할 텐데, 저놈은 재능이 있으니 노력하는 거지, 부모님만 잘 만났어도, 같은 생각을 하며 샘을 키우고 늙어서는 젊을 때 뭐뭐 할 걸 후회만 하다 갑니다. 그런 나쁜 루트로 빠져들지 않기 위해서라도 그냥 하는 습관을 들여야 합니다.